ইটা অবহেলাত পড়ি গেছে। এখানে হাদিসর পুরা মিসদাক বনি যার, "মান তামাসসাকা বিসুন্নতি ইনদা ফাসাদে উম্মতি ফালাহু আজরু মিআতে শহীদ।" 100 শহীদর সওয়াব পাইলিবো, যে সময় মানুষে সুন্নতরে অবহেলা করা ধরিছে, আর অউ সময় যুদি ই সুন্নতর উপরে আমল করিলায়, তে 100 শহীদর সওয়াব পাইলিবো। তে আইজ থাকি শার্ট ফিন্দিবার সময় পয়লা ডাইনর আত হারাইতাম চেষ্টা করমু। কুনু পয়সা খরচ লাগতো নায়, কুনু পয়সা খরচ লাগতো নায়, কুনু পয়সা খরচ লাগতো নায়। আমি গেঞ্জিটা ফিন্দিতাম, ফিন্দিবার সময় পয়লা ডাইনর আতখান হারাইতাম চেষ্টা করমু। আমি প্যান্টটা ফিন্দিতাম, ফিন্দিবার সময় পয়লা ডাইনর পাওখান ঢুকাইতাম। কেনে? বুলে, "তে তুমি ডাইনর পাও ঢুকাও কেনে?" বুলে, "তে কানান নবিয়্যু সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা ইউহিব্বুত তায়ামুনা।" আল্লাহর রসুলে ডাইনরে পছন্দ করতা। আল্লাহর রসুলে ডাইনরে পছন্দ করতা, এর কারণে ডাইনের পাও আমি আগে ঢুকাইয়ার, এর কারণে ডাইনর আত আমি আগে ঢুকাইয়ার। গেঞ্জিটা ফিনবার সময়ও, "ওবা, তুমি ডাইনর আত আগে হারাও কেনে রে বা?" বুলে, "তে আমার রসুলে ডাইনরে মহব্বত করতা।" দোস্ত অকল আর বুজুর্গ অকল, এখন নবীজিয়ে ডাইন বাজুরে অগ্রাধিকার দিতা, আমিও অগ্রাধিকার দিয়ার। ইয়াল্লা, ইলা যুদি আমি অগ্রাধিকার দিলাই, তা অইলে আমার মহব্বত পয়দা অইযিবো কার লগে? আল্লাহর লগে। কার লগে? আল্লাহর লগে। ইন কুনতুম তুহিব্বুনাল্লাহ, যুদি আল্লাহর সাথে ভালোবাসা লাগাইতায় চাও, ফাত্তাবিউনি, আমার অনুসরণ করিলাও। ই আমার অনুসরণ বলতে নবীর অনুসরণ করিলাও সর্বক্ষেত্রে, সর্বক্ষেত্রে। অইন্য আয়াতো আমার আল্লায় ফরমাইছে না নি যে খালি ই তুমার এমনে করলে চলতো না, ইয়া আইয়ুহাল্লাযীনা আমানুদখুলু ফিস সিলমি কাফফা, ইয়া আইয়ুহাল্লাযীনা আমানুদখুলু ফিস সিলমি কাফফা, পরিপূর্ণভাবে। ইদেন উদখুলু ফিস সিলমি কাফফা, ইসলামর ভিতরে হামাই যাও পরিপূর্ণভাবে। ইসলামর ভিতরে হামাই যাও পরিপূর্ণভাবের মতলব ইখান নায় যে ইসলাম এক ঘরর নাম আর অউ ঘরর ভিতরে হামাই গেলে তুমি ইসলামর ভিতরে হামাই গেছো, ইখান নায়, ইখান নায়। বরঞ্চ আল্লাহর রসুলে যে কাজ যেলা করছইন, তুমি যুদি অউ কাজরে অলা করিলাও, তা অইলে তুমি ইসলামর ভিতরে হামাই গেছো। জুরে কউক্কা সুবহানাল্লাহ। এর কারণে তো রে ভাই, মুমিন অওয়া বহুত সহজ, কিন্তু মুসলমান অওয়া বহুত কঠিন। কউক্কা সুবহানাল্লাহ। মুমিন বনা বহুত সহজ, কলিমা পড়িলাওয়া ইটা মোটামুটি সহজ আছে, কিন্তু মুসলমান বনি যাওয়া সহজ নায়। এর কারণে আমার আল্লায় ফরমাইন না নি, "ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা হাক্কা তুকাতিহি ওয়া লা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন।" হে ইমানদারের দল, হে ওই সমস্ত মানুষ যারা পড়িলাইছো লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, ইত্তাকুল্লাহ, তুমরা আল্লারে ডরাও। ইনো আল্লায় বেঈমান অকলরে কইতরা নি? মাতুক্কা, বেঈমান অকলরে কইতরা নি? না, কারারে কইতরা? ইমানদার অকলরে। ইত্তাকুল্লাহ, আল্লারে ডরাও। আর ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন, আর মুসলমান না অইয়া তুমরা মরিও না। এবায় কইন ইমানদারের দল, আর ইবায় কইন মুসলমান না অইয়া মরিও না। তা অইলে বুঝা যায় তো ইমানদার এক জিনিস আর মুসলমান অওয়া আরক জিনিস। কউক্কা সুবহানাল্লাহ। এখন কিলা মরলে মুসলমান অইয়া মরমু? আল্লার রসুলর ই তুমার, আল্লার এই কালামর এই আয়াতর তফসির আমার আল্লায় অইন্য আয়াত দি করিয়া দিলাইছে। কয়, "লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা", তোমাদের জন্য উত্তম আদর্শ রাখিয়া থইছি নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মধ্যে। অতএব একবারে আদনা একটা আমলর কথা কইলাম, শার্টটা ফিন্দিবার সময় কুন আত আগে ঢুকাইমু? হকলে মাতো না, কুন আত? এ আমার জোয়ান ভাই অকল, ইয়াদ রইবো নি? আইজ থাকি শার্ট গেঞ্জি ফিন্দিবার সময় ডাইনর আত আগে হারাইতাম চেষ্টা করমু তো ইনশাআল্লাহ। প্যান্টটা ফিন্দিবার সময় ডাইনর পাও আগে ঢুকাইতাম চেষ্টা করমু তো ইনশাআল্লাহ। মা বইন অকল, তুমি তাইন দিলর কান্দি হুনো, আল্লায় তো তুমাতানরে এমন সুযোগ সুবিধা দিয়া দিছে, কামর কামও করিলাইবায় আর লগইয়া আল্লার জিকিরও করিলাইবায়। কউক্কা সুবহানাল্লাহ। একজন মহিলা মনো করউক্কা, তুমি এখন তরকারি বানানিত লাগছো, সবজি বানানিত লাগছো, বানাইবার সময় বিসমিল্লাহ, বানাইবার সময় কিতা? বিসমিল্লাহ। দোয়াত নিয়া ফালাইতরায়, দোয়াত ফালাইবার সময় বিসমিল্লাহ, যখন হান্ডিত ফালাইতায় বিসমিল্লাহ, চামচ দি লাড়িতায় বিসমিল্লাহ, হান্ডিটা লামাইতায় বিসমিল্লাহ, হান্ডিত থাকি তুমি পাত্রর মধ্যে লইতায়, খাইবার প্লেটো লইতায় বিসমিল্লাহ। ইলা যুদি এক আল্লার বান্দিয়ে বিসমিল্লাহ খালি কইতে থাকে, তে বিকাল বেলায় হিসাব লাগাইলে দেখা যাইবো কয়েক হাজার বার আল্লার নাম লইলিছে। যেন তবলিগ জমাতো গিয়া কইন নানি রে বা, রান্ধইন তারা বেটাইন্তে বেটাইন্তে, কিন্তু যে মজা অয়। কইন নানি বা, কইন নানি? ই মজার পিছনে একটা কারণ আছে। আসলে বেটিন থাকি মজা উজা তেমন বেশ করতা পারইন না, কিন্তু বিসমিল্লাহ চুপ ফালাই দিন বেশ। মাতো না, এখানে তুমার বানাইতেও বিসমিল্লাহ, আর কাটিতেও বিসমিল্লাহ, ডালিতেও বিসমিল্লাহ, আর লবণ এক জরা দিতেও কয় বিসমিল্লাহ, মরিচ দিতেও কয় বিসমিল্লাহ, পিয়াজ দিতেও কয় বিসমিল্লাহ, গরম মশলা দিতেও কয় বিসমিল্লাহ, ঠিক না বেঠিক? ও আমার মা বইন অকল, তুমিতাইন যুদি অলাখান বুলে তে লবণ দিতাম এখন বিসমিল্লাহ, এখন তুমার মরিচ দিতাম বিসমিল্লাহ, এখন তুমার গরম মশলা দিতাম বিসমিল্লাহ, ইলা যুদি হকলতাত বিসমিল্লাহ কইলাও, আর আল্লার রসুলে তো অইন্য হাদিসো বয়ান ফরমাইছইন নানি, বুলে তে কুনু গুরুত্বপূর্ণ জিনিস যুদি শুরু করবার সময় বিসমিল্লাহ কইয়া শুরু করে না, তে ইটাত বরকত নাই, ইটাত বরকত নাই। খানা শুরু করবার সময় আমরা কিতা কইয়া শুরু করতাম? বিসমিল্লাহ। কিতা কইয়া শুরু করতাম? বিসমিল্লাহ। বিসমিল্লাহ ইটার মাঝে রে ভাই, আল্লার নামে শুরু করলে ইটার মাঝে অলা বরকত অয়, কারণ আমার আল্লাহ অলা মহান, ই আল্লার নাম লইলিলে হকলতাত বরকত আল্লায় দিয়া দেলা। এর কারণে তিরমিজি শরীফ জিলদে সানিত আছে নানি, আল্লার রসুলর খেদমতো এক মেহমান আইলা, আর সাহাবায়ে কেরাম বসার মেহমান যেইন, এইন মুসলমান নায়, এইন আবু ইমান আনছইন না। আল্লার রসুলে ফরমাইলা, "ও আমার সাহাবার দল, মেহমানর মেহমানদারি করো।" জুরে কউক্কা সুবহানাল্লাহ। এই রে হায়, মুসলমান বেটা নায়, অমুসলমান বেটা। আমরার বাড়িত তো মুসলমান বেটা আইলেও আমরা পয়লা খিয়াল ফালাই বুলে তে এইন আমার ব্লাড কানেকশন না, বাইরা কুনুখান থাকি আইছইন, বাইরা আইনতে গুয়া এক টুকরা দিলে দিমু, আর না কইমু বারইলে গাড়ি পাইবা, ঠিক না বেঠিক? আর যুদি নিজর ঘনিষ্ঠ অইন তা অইলে তান মোটামুটি এক জরা। কিন্তু দেখো আল্লার রসুলর কারণে আমার নবীয়ে ফরমাইন, "মান কানা ইউমিনু বিল্লাহি ওয়াল ইয়াউমিল আখির ফালইউকরিম দায়ফা, মান কানা ইউমিনু বিল্লাহি ওয়াল ইয়াউমিল আখির ফালইউকরিম দায়ফা।" যারা আল্লাহ এবং পরকালে বিশ্বাসী, এরা মেহমানর মেহমানদারি করতো। কউক্কা সুবহানাল্লাহ। আল্লার রসুলর খেদমতো আইছইন মেহমান, আর আওয়ার বাদে নবীজিয়ে কইন, "ও আমার সাহাবার দল, মেহমানর মেহমানদারি করো।" কউক্কা সুবহানাল্লাহ। সাহাবায়ে কেরামে কইন, "আল্লার রসুল, মেহমানদারি কিতাদি করতাম, কুন্তা তো আমরার কাছে নাই।" বুলে, "তে বকরি তো আছে, অগুইন কিরাইয়া বেটারে দুধ দেওয়া নিয়া।" যেমনে বকরি কিরাইয়া দুধ দেওয়া নিয়া কইছইন, সাহাবায়ে কেরামে দিতে বখালতি করবা নি? বুলে, "তে আমার বাট রর নি না রর না, ইতা বখালতি করবা নি? মাতউক্কা, করবা নি? করবা নি? না।" আমরার লাখান বখিল সাহাবায়ে কেরাম নাই। হায় হায়, আল্লার রসুলর খেদমতো এক সাহাবী আইলা নানি, আর আইয়া নিজর দুর্বলতা প্রকাশ করলা, কয়েক অক্তর উপাস, ইয়া আল্লাহ। আল্লার রসুলে লগে লগে তান ঘরো মানুষ পাঠাইলা নানি, বুলে, "তে আমার ঘরো খাইবার কুন্তা আছে নি? যুদি থাকে, তে ই মেহমানর মেহমানদারি আমি করিলিতাম।" কউক্কা সুবহান। পয়লা নবীজিয়ে কানো পাঠাইছইন মানুষ? মাতো না কানো? নিজর ঘরো, নিজর ঘরো, নিজর ঘরো। কার ঘরো? নিজর ঘরো। বাড়িত থাকি খবর আইছে, "ও আল্লার রসুল, খোদার কসম, আমরার ঘরো খাইবার জুকা কুন্তা নাই।" অউ আল্লার রসুলে ঘোষণা দিলা মসজিদো, বুলে, "তে ও আমার সাহাবার দল, আইজকুর রাইত আমার ই মেহমানর মেহমানদারি কে করতায় পারবায়?" কউক্কা সুবহানাল্লাহ। এক আনসারি সাহাবী খাড়া অইয়া কইলা, "ও আল্লার রসুল, আমারে যুদি দেইন, তে আপনার মেহমানর আজকের রাত্রের মেহমানদারি আমি করিলিমু।" আল্লার রসুলে দিছইন, মেহমান লইয়া বাড়িত গেছইন, বাড়িত গিয়াউ আহলিয়া মুহতরমারে কইছইন, "ও আমার স্ত্রী, নবীজির মেহমান লইয়া আইছি, খাইবার যেতা আছে কুন্তা লুকাইয়া রাখিও না, হকলতা তুমি বার করি দেও।" স্ত্রী মুহতরমায় উঠিয়া কইন, "ও আমার জামাই সাব, খাইবার তো ঘরর মাঝে কুন্তা নাই, অউ বাইচ্চাইন্তে খাইবার জুকা সামান্য আছে, আমরারও খাইবার জুকা কুন্তা।" রসুলর সাহাবী, আনসারি সাহাবী উঠিয়া কইন, "এক কাম করো, বাইচ্চাইন অগুইন্তরে আইজ মাথা আতাই আতাই ঘুম লাগাইলাও।" কউক্কা সুবহানাল্লাহ। আর বাইচ্চাইন্তরে ঘুম লাগানির বাদে অউ বাইচ্চাইন্তে খাইবার জুকা যেখনাইন অখনাইন লইয়া তুমি আইবায়, ই সময় আবো পর্দার আয়াত নাজিল অইছে না। আবো কিতা অইছে না? পর্দার আয়াত নাজিল অইছে না, পর্দা ফরজ অইছে না। আর তুমি লইয়া আইবায় অউ খানি অখনাইন প্লেটো লইয়া আমরার সামনে, আর তুমি, আমি আর মেহমান খাওয়াত বইযিমু। আর খাওয়াত বওয়ার বাদে তুমি লেমগু ঠিক করবার বানা করিয়া গিয়া লেমগু নিফাইলিও। সুবহানাল্লাহ। আর অই দিবো নানি আন্দাইর, আর আন্দারির মাঝে তুমি আর আমি মুখও লাড়িমু, আতও লাড়িমু, আর মেহমানে মনো করবা আমরাও খাইয়ার, আর আমরা না খাইয়া রসুলর মেহমানর মেহমানদারি করিলিতাম। যেমনে ইলা মেহমানদারি করছইন, ফজরর নমাজো গেছইন ই সাহাবী আল্লার রসুলর পিছনে নমাজ পড়িতা। সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। হায় রে হায়, আল্লার রসুলর পিছনে নমাজ পড়া। আল্লাহু আকবার। আল্লাহর রসুলর পিছনে নামাজ পড়া। সুবহানাল্লাহ, জুরে কউক্কা সুবহানাল্লাহ। যেমনে গেছইন, আর নবীজি মসজিদো যাইবার আগে আমার আল্লায় জিবরিলরে দিয়া মেসেজ পাঠাই দিছইন, বুলে, "তে ও আমার হাবিব, আপনার যে সাহাবীর খেদমতো তুমার সাহাবীরে মেহমানদারির লাগি পাঠাইছলায়, ই যে সাহাবীয়ে দাওয়াত দিয়া লইয়া গেছলা, তাইন এবং তান বউ আর তান ফুরুতাইন্তরে উপাস রাখিয়া আপনার মেহমানর মেহমানদারি করিলিছে। আর ই মেহমানদারির উপরে আমি আল্লাহ রাজি আর খুশ অইগেছি।" يؤثرون على أنفسهم ولو كان بهم خصاصة। কউক্কা আল্লাহু আকবার। يؤثرون على أنفسهم ولو كان بهم خصاصة। কউক্কা আল্লাহু আকবার। যেমনে তুমার ফজরর নমাজ পড়ছইন, পড়ার বাদে আল্লাহর রসুলে ফরমাইন, "ও আনসারি সাহাবী, রাইত ঘটাইছো কিতা?" কউক্কা সুবহানাল্লাহ। "রাইত কিতা ঘটাইছো?" বুলে, "তে আল্লাহর রসুল, কিতা অইছে?" বুলে, "তে আর কিতা অইছে কইরায় নি? দুইওজন উপাস থাকিয়া, জামাই বউ ফুরুতাইন্তরে উপাস রাখিয়া আমার মেহমানর মেহমানদারি করিলিছো।" সাহাবীয়ে কইন, "আল্লাহর রসুল, আপনে খবর পাইলা কানো?" সুবহানাল্লাহ। বুলে, "তে তুমি যে ঘটনা ঘটাইছো, আমার আল্লায় তুমার ই ঘটনার উপরে রাজি আর খুশ অইয়া কুরআনর আয়াত নাজিল করি দিছে।" তে হযরতে সাহাবায়ে কেরামরে আল্লাহর রসুলে কইছইন, "তুমিতাইন মেহমানদারি করো।" আর কইছইন, "কুন্তা নাই?" বুলে, "তে বকরি আছে, খিরাইয়া দেও।" অউ তো খিরাইয়া আনিয়া দুধ দিছইন, একটা বেটায় মুখ লাগাইছে, পান করিলাইছে, আরোকটা খিরাইয়া আনিয়া দিছইন, মুখ লাগাইছে, পান করছে, আরোকটা খিরাইয়া আনিয়া দিছইন, মুখ লাগাইছে, পান করিলাইছে। অতা করি করি সাতটা বকরি খিরাইয়া দুধ দিছইন, সাতটার দুধ একলা মারি দিছে। জুরে কও না সুবহানাল্লাহ। এর বাদে মোটামুটি বেটার ট্যাঙ্কি লোড অইছে। রাইত ঘুমাইছে বেটা। রাইত কিতা করছে? মাতো না, ঘুমাইছে। মুসলমান না অমুসলমান? অমুসলমান, কিন্তু মুসলমান অকলে মাঝখানো জাগা দিছইন। কউক্কা সুবহানাল্লাহ। মুসলমান অকলে জাগা দিছইন, কারণ ই বেটার বডিত বাইরা কুনু নাপাকি লাগাইল না। إنما المشركون نجس, মুশরিক যেতা ইতা নাপাক في الاعتقاد لا في الأجساد। বডির এতেবারে হে নাপাক নায়, তার এতেকাদ অইলো নাপাক, এতেকাদর এতেবারে অইলো নাপাক। আর বডিত যুদি কুন্তা নাপাকি লাগাইল থাকে, তুমি মুসলমানর যেলা লাগাইল থাকলে নাপাক, অলাখান তার লাখান নাপাক। আল্লায় যুদি ইলা তার বডি নাপাক অই দিতো, তা অইলে আপনার বিছনাত হে বইলে তো আপনার বিছনাও নাপাক অইগেলো না, ঠিক না বেঠিক? আর কত বিধর্মী হিন্দু বেটাইন্তে মিষ্টি বানাইয়া বেচিতরা, আমরা ইতা খাইনি না খাই না? যুদি তার বডি নাপাক অইতো, তে তো আত অখান নাপাক, নাপাক আত দি কুন্তা বানাইলে ইতা খাওয়াও তো জায়েজ অইলো না অনে, ঠিক না বেঠিক? إنما المشركون نجس في الاعتقاد, বিশ্বাসর এতেবারে, এতেকাদর এতেবারে অইলো নাপাক। এতেকাদর এতেবারে অইলো কিতা? নাপাক। হায় রে হায়, আমার ইয়াদ আয়, আমরা ছোট থাকতে এত কলিমা নমাজ তার হিকিয়ার, আর কায়দাত আবু উঠছি না বা উঠিছি অলা কুনু সময় অইবো আরি। আর আমরার মসজিদো এক মিয়া সাব আছলা, আর কিতা অলা উপলক্ষে ওয়াজ আছিল, আর মাইক আনছইন, হি সময় তো মাইক পাওয়া বুঝ পাইতরায় না নি। আর অপারেটর যে বেটা আছিল, ই বেটা আছিল হিন্দু। আর হিন্দু অপারেটর বেটারে মসজিদর ঘরর ভিতরে জাগা দিছইন, আর বিয়ানে রাইত পাইয়ালে যেমনে হুনছইন, আমরারে দি পানি বুয়াইয়া আস্তা মসজিদ ধুয়াইছইন। সুবহানাল্লাহ কও না। কাফির বেটা মসজিদো হামাই গেছে। কাফির বেটা কানো হামাই গেছে? মসজিদো হামাই গেছে। হায় হায়। আসলে যেন ই বেটার বডিত যুদি কুনু নাপাক লাগাইল থাকে না, তে হামাই যায়, তে কুনু অপরাধ, কুনু অপরাধ নাই। রইবো তো মুসলাইয়াই, রইবো তো মুসলাইয়াই, রইবো তো মুসলাইয়াই। হিন্দু বেটা মসজিদো হামাই গেলে মসজিদ ধুইতায় নি? মাতউক্কা, ধুইতায় নি? না, ইসলাম ইজাত ধর্ম নায়। ইসলামে হিংসা বিদ্বেষ শিখায় না, ইসলামে সহমর্মিতা শিখায়, ইসলামে ভালোবাসা শিখায়, ইসলামে ভ্রাতৃত্ববোধর শিক্ষা দেয়, ঠিক না বেঠিক? যেমনে তুমার সাতটা বকরির দুধ খাইলিছে, সারা রাইত রইছইন ই অমুসলমান বেটা। আমরা অইলে তো কইলাম নে, হউ দেখরায় নি হুতিছে, সাতটার খেছি দিছে। কত জাত খানি চোখে চাইলাম অনে, আর বরুয়া বাঁশ দি খালি ফারাইলাম অনে। হাছা কইয়ার না মিছা কইয়ার? ই রাইত ই কাফির বেটা রইয়া কয় রে, সাতটা বকরির দুধ খাইলাম, আর এর বাদে তারা বিছনা করিয়া দিলো, ঘুমাইলাম। একটা মানষে তো আমার বায় বাঁকা চোখে চাইলো না, একটা মানষে বালিশ দিতে, বিছনা দিতে কুনু বকালতি করলো না। দুয়াই আল্লার, তে তো বালা মানুষ অইলো, অতাও বালা মানুষ। ইতার লগ ছাড়িয়া কিলা আমি যাইতাম না। রাইত ফুয়াইবার আগে কলিমা পড়িয়া মুসলমান অইতো। মুসলমান অওয়ার বাদে সকালে আল্লার রসুলে ফরমাইন, "ও আমার সাহাবার দল, মেহমানর মেহমানদারি করো।" কউক্কা সুবহান। অউ সময় কেউরর হয়তো মনো আইছে কিমান বুলে তে, যে বেটায় রাইত সাতটা দিয়া যে বেটারে বুঝ দিছি, ই বেটার সারা রাইত গেছে, এবলা কিমান 14টা দিও বুঝ দেওয়া যাইতো। কিন্তু ইতা কুন্তা কইছইন না সাহাবায়ে কেরামে। কইতেউ আল্লার রসুলে তারা তুমার দুধ খিরাইয়া আনিয়া পয়লাউ একটা বকরির দিছইন খাইবার সময়। এখন বেটা তো মুসলমান অইগেছে না নি, আর দেখছে রাইত মুসলমান অকলে কুন্তা খাইতে কইন বিসমিল্লাহ। কিতা কইন? মাতো না? হায় রে, কিতা, কুন্তা খাইতে কিতা কইন? বিসমিল্লাহ। কইলা রে, মুসলমান অকলে দেখছি বিসমিল্লাহ কইয়া খাইন্তে, আর আমারে দুধ পান করবার লাগি দিতরা, আমিও বিসমিল্লাহ। কউক্কা সুবহানাল্লাহ। যেমনে বিসমিল্লাহ করি এক বকরির দুধ পান করছইন, তারা তো হউ রাইতকুর সিস্টেম অনুযায়ী আরোকটা রেডি রাখছইন। আরোকটা কিতা রাখছইন? রেডি রাখছইন। দেখছইন না নি, যেলা কুনু হসপিটালো রুগী যুদি অয় আর ব্লাড লাগে, রক্ত লাগে, তে একটা লাগানির বাদে আরোকটা রেডি রাখইন। কওয়া যায় না, শর্ট মারি দিতো পারে, ঠিক না বেঠিক? অলাখান কইন মেহমানর মেহমানদারি করতাম, কওয়া যায় না, পেটো ভুক থাকি দিতো পারে। তারা আরোকটার দুধ লইয়া রেডি, খালি হকটা শেষ করিয়া হকটা দিতেউ আল্লার বন্দায় উঠি কয়, "জি না, আর জাগা নাই।" আর কিতা নাই? জাগা নাই। অউ পয়লাকুর একটায়উ বিসমিল্লার বরকতে লোড অইগেছে। কউক্কা সুবহানাল্লাহ। আরো জোরে কউক্কা সুবহানাল্লাহ। তে দোস্ত অকল আর বুজুর্গ অকল, খানা শুরু করবার সময় কুনবায় কিতা কইয়া শুরু করতাম? কিতা কইয়া শুরু করতাম? আর খাইবার সময় যার যারির ডাইন থাকি খাইতাম। যার যারির কিতা থাকি খাইতাম? মাতো না, কুনবায় থাকি খাইতাম? ডাইন থাকি খাইতাম। আল্লার রসুলর সামনে একজন খাওয়াত বইছইন, আর ওবায় থাকিও লইতরা, ওবায় থাকি লইতরা। আল্লার রসুলে ধরছইন আতো, আর ধরিয়া কইন, "কুল বিয়ামিনিক, তুই তোর ডাইন বাজু থাকি খা।" কউক্কা সুবহানাল্লাহ। তাইলে খাওয়াত বইতাম একলগে যুদি দুইজন তিনজন এক প্লেটো বই, আসলে তো একজন দুইজন তিনজন এক প্লেটো কয়েকজন বইয়া খাওয়া অকটা অইলো উত্তম। আমরার ভিতরে তো হিংসার বিদ্বেষে ভরা, কয় না, ই বেটায় যেন খাইতো আমার প্লেটো, না, আমি বেটার লগে না। কিন্তু তবলিগো গেলে ইতা কিছু হিকাইন নি না হিকাইন না? মাতুক্কা, হিকাইন নি না হিকাইন না? এক প্লেটো কমসে কম দুইজন বইবার নায়, তিনজন বইবার নায়, চাইরজন বইবার। ঠিক কইয়ার না বেঠিক কইয়ার? হায় হায়, ই সময় দেখইন জানি তারা তালিম দিয়া দে, খালি দেখবায় যার যারির ডাইনা থাকি খাইতরা, যার যারির ডাইনা। ও ভাই, চলতি ফিরতি মাদ্রাসার নাম অইলো তবলিগ। চলতি ফিরতি মাদ্রাসার নাম অইলো কিতা? তবলিগ। চলতি ফিরতি মাদ্রাসার নাম কিতা? তবলিগ। সুবহানাল্লাহ। তে খাইবার সময় কুনবায় থাকি খাইতায়? যার যারির ডাইন থাকি, যার যারির ডাইন থাকি খাইতায়। যার যারির কিতা থাকি খাইতায়? ডাইন থাকি খাইতায়। হায় হায়। ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, আরক দিন বইছইন অউ সাহাবি খাওয়াত, আর দেখইন তাইন খালি ডাইনে থাকি খাইতরা। কুনবায় থাকি খাইতরা? আল্লার রসুলে ইদিন কইন না, হকল বায় থাকি খাও। কউক্কা সুবহানাল্লাহ। বুলে, "তে হিদিন কইলা ডাইনে থাকি খাইতাম, আর আইজ কইন হকল বায় থাকি খাইতাম।" বুলে, "তে হিদিন আছিল তো তুমার, মনো করি লউক্কা আমরার ভাষায় ভাত তরকারি বালা, আর আইজকু অইলো ফল ফ্রুট, আঙ্গুল, আপেল, বেদানা, অতা হতা। এখন তুমি যুদি খালি ডাইনে থাকি লও, তে তুমার ডাইনে খালি আঙ্গুর পড়ছে, তুমি নু মারি দিবায়।" সুবহানাল্লাহ কও না। ই সময় খাইতায় হকল বায় থাকি, ই সময় কিতা করতায়? হকল বায় থাকি খাইতায়। হায় রে আমরার নবী, অত সুন্দর সিস্টেম আমরারে দেখাইয়া দিয়া গেছইন। একবার জুরে কও না, আল্লাহু আকবার। দোস্ত অকল আর বুজুর্গ অকল, আল্লার লগে ভালোবাসার মহব্বত লাগাইতে অইলে অনুসরণ করা লাগবো কার? অনুসরণ করা লাগবো কার? আল্লাহু আকবার। নবীজির অনুসরণ করা লাগবো। তাইলে আমরা খাইবার সময় কার অনুসরণ করতাম? মাতো না, কার অনুসরণ করতাম? নবীর।